안녕하세요. 조현이 게임 작업실입니다. 오늘은 무료로 사용할 수 있는 44GB 크기의 효과음 라이브러리를 소개해드리고 사용 시 유의사항을 살짝쿵 알려드리고자 하는 영상입니다. GDC라는 행사가 있습니다. 게임 개발자 컨퍼런스인데요. 35년의 역사를 지닌 유서 깊은 행사입니다. 소니스라는 사운드 이펙트 회사는 원래 다양한 음향 효과를 판매하는 회사인데 이 행사를 기해 자주 대규모 효과음 라이브러리를 무료로 풀곤 합니다. 마침 올해 2023년에 대규모 효과음 라이브러리를 무료로 공개했기에 이 소개를 드립니다. 주소는 gdc.sonis.com으로 들어가셔도 되고요. gdc 2023 소니스로 구글 검색을 통해 들어가셔도 되고요. 이렇게 해서 이 페이지에 들어오시면 먼저 라이센스 규정부터 한번 볼까요? 자, 먼저 라이센스 부여 항목을 읽어보면요. 전 세계에서 비독점적인 저작권료 없는 라이센스를 부여한다고 쓰여 있습니다. 다음 권리 항목을 살펴보면요. 평생 무제한 사용 가능, 수정이 가능하며 개인 및 상업용 프로젝트에 사용 가능, 배포 수량 무제한, 모든 매체에 사용 가능. 이 배포 수량 무제한은 간혹 대규모 배포, 그러니까 몇십만, 몇백만 카피 이상 판매하는 큰 회사의 사용을 제한하는 용도로 제한하기도 하기 때문에 존재하는 항목입니다. 이 에셋은 그런 항목이 없으니까 누구든 사용해도 됩니다. 그리고 게임을 만든 후에 게임을 영상으로 만들어도 문제가 없다는 사실을 알 수 있습니다. 이 저작권 항목은 우리가 이 음향 효과를 이용하는 건 자유이지만 저작권은 원 저작자에게 있다는 것을 명시하는 거고요. 그다음에 제약사항이 있는데요. 원본의 저작권을 주장하는 의도로 사운드 이펙트를 수정할 수 없다. 즉 내가 작품에 알맞도록 수정하는 건 자유지만 이 음향 효과가 내가 녹음한 거다라고 주장하기 위해 변형을 하는 것은 금지. 그리고 사운드 이펙트를 사운드 이펙트로 판매하는 건 금지. 그러니까 내 프로젝트에 효과음을 넣어서 게임을 만드는 건 자유지만 예를 들어서 에셋스토어 같은 곳에 효과음 모음입니다 하면서 파는 건 금지라는 얘기입니다. 그 이외의 다른 부분들은 자기 거라고 우기지 마라. 효과음이 이상해도 우리는 법적 책임이 없다. 그런 얘기들이고요. 이거는 게임을 만들어서 발매하는 데는 아무런 제약사항이 없고 자기 거라고 우기면서 딴 데서 음향 효과음 팔지 마라. 그 정도로 요약할 수 있겠어요. 사용 시 알아둬야 할 좀 다른 유의사항들이 있는데 이건 곧 자세히 말씀드리기로 하고요. 자, 그리고 뷰 더 트랙 리스팅을 통해서 안에 들어있는 파일의 목록을 볼 수 있는데요. 파일이 워낙 많아서 찾기 어려울 때 아니면 정리할 때 용도로 사용해도 좋겠어요. 44기가니까요. 다운로드를 받을 때는 14개의 파일로 나뉘어져 있는데 다 일일이 눌러서 받으셔도 괜찮고 토렌트로 받으셔도 괜찮습니다. 그리고 이 에셋은 사용 시 유의사항이 조금 있는데요. 제가 이전에 에셋 소개에서 음향효과 에셋을 한번 소개해드린 적이 있었는데요. 그때 가성비가 좋다라는 말씀을 드린 적이 있습니다. 이게 무슨 뜻이냐면 가격이 싸다라는 뜻이라기보다는 체계적으로 만들어진 음향효과 에셋을 하나 가지고 있으면 게임을 만들면서 적재적소에 필요한 음향효과를 찾기가 쉬워서 작업이 빨리 진행된다는 뜻으로 말씀드린 겁니다. 내 노동력도 비용이잖아요. 사실 44GB 소니스 에셋은 그런 점이 좀 힘듭니다. 여러 회사에서 모은 에셋인데다가 모든 분야를 커버하기 위해 체계적으로 만들어진 게 아니라서 좀 찾아 쓰기가 힘들고 모든 부분을 커버하지는 못합니다. 그래서 어느 정도 정리가 필요해요. 사실 정리가 안 되어서 용량이 44기가나 되는 것 같기도 하지만 아무튼 그럼에도 불구하고 강점은 있어요. 게임의 효과음을 한 에셋에서 깔끔하게 해결할 수는 없지만 의외로 구하기 까다로운 것들이 좀 잘 갖춰져 있습니다. 일단 지금 받은 음향효과 파일을 일단 크기 순으로 정리해보면 의외로 큰 파일들이 많죠. 그리고 이 프로그램은 윈도우의 바보 같은 파일 검색 시스템이 답답해서 파일 검색용으로 제가 사용하는 에브리싱이라는 무료 파일 검색 프로그램이고요. 메모리를 좀 먹긴 하지만 이런 수많은 파일 사이에서 파일명 키워드로 검색하는 데는 상당히 편합니다. 폴더 이름이 조금 기묘한 것 같지만 일단 넘어갑시다. 아무튼 크기 순으로 정리를 해보면 음악 파일이 1기가가 넘는 파일까지 있는데요. 이래서 용량은 큰데 모든 부분이 커버가 되지 못하는 거죠. 검색할 때 어떤 키워드를 좀 알아두면 편한데 예를 들어서 앰비언트 또는 앰비언스까지 포함해서 MB까지만 쳐볼까요? 자, 이렇게 하면 여러 가지 파일들이 나오는데 이건 배경음 같은 걸 의미합니다. 앰모스피어, 예를 들어서 ATMOS 이런 것들, 이런 단어도 배경음이라는 의미를 해요. 앰비언트 쪽을 보게 되면요. 이런 부분이 이제 이 효과음 라이브러리의 강점인데요. 어떤 분위기를 깔아주는 효과음, 장소의 배경음 같은 것들이 강합니다. 심지어는 앰비언트나 앰모스피어로 검색이 안 되는 배경음도 되게 많아요. 예를 들어서 이 효과음은 이건 맨체스터 공항의 배경음입니다.
그리고 약간 골 때린다고 할까요? 예를 들어서 BRDM. 이 BRDM은 사실은 구소련 장갑차입니다. 세상 좋아졌죠? 집에 앉아서 구소련 장갑차 소리를 몇 분이나 공짜로 들을 수 있고. 그리고 단발성 효과음의 예를 들어보자면 WHSH 우쉬 붕 하는 소리 같은 걸 의미해요. 그다음에 SWSH, 그러니까 스위시 같은 소리는 슝 하는 소리를 의미합니다. 하지만 이 S의 특징이죠. 한 발짜리도 있지만 여러 발을 이렇게 한 파일에 모아놓기도 해요. 그래서 이런 오디시티 같은 무료 오디오 편집 프로그램으로 편집해서 써야 됩니다. 이런 식이죠. 제가 평상시에 오디오 작업을 할 때 사용하는 오디오 편집 프로그램입니다. 그래서 아마 게임 에세이는 단발성 효과음들을 이 SS로 처리하고자 한다면 고생을 좀 하실 수도 있습니다. 그래서 저도 웬만한 게임을 만들 때는 유료로 구매한 통합 효과음 SS를 사용을 하고는 있습니다만, 그래도 이건 무료고 말씀드린 대로 이 효과음 라이브러리만의 강점도 있습니다. 특이한 앰비언스 배경음을 꽤 구할 수 있고 단발성 효과음도 잘 만드시면 많이 건질 수 있습니다. 그만큼 고르고 다듬는 시간이 좀 필요하다는 게 문제지만, 하지만 현재 돈을 쓰는 게 조금 부담되는 상황이라면 무척 좋은 라이브러리라고 생각합니다. 그래서 이번 영상은 소니스에서 나온 GDC 2023 기념 무료 효과음 라이브러리를 소개해드렸고요. 오늘 영상은 여기까지입니다. 봐주셔서 감사합니다.